వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ధన్వికా లేఖన. సో ఈరోజు అయితే మేము గోంగూర పులావ్ చేస్తుంది మా మమ్మీ డిన్నర్కి. సో దాని రెసిపీ అంటే నేను ఈరోజు చెప్తున్నాను. ఫస్ట్ ఒక కడాయి పెట్టుకొని దాంట్లో ఆయిల్ వేసుకొని ఆనియన్స్ వేపుతుంది, సన్నగా తరుక్కున్న ఆనియన్స్ బ్రౌన్ కలర్ వచ్చేదాకా వేపుతుంది. అండ్ ఇంకొక సైడ్ ఏమో గోంగూర మగ్గిస్తుంది. గాయస్, గోంగూర పులావ్ కాదు, గోంగూర చికెన్ పులావ్. సో మా మమ్మీ ఇంకొక సైడ్ ఏమో రైస్ని అయితే నానబెట్టుకొని ఉంది. చికెన్ హాఫ్ అన్ అవర్ ముందు ఉప్పేసి వాటర్లో నానబెట్టి ఉంది మా మమ్మీ. ఇక్కడ మా మమ్మీ అయితే టమాటోస్ చాప్ చేస్తుంది, సన్నగా చాప్ చేస్తుంది. 2 టమాటోస్ తీసుకుంది. ఆనియన్స్ లైట్గా బ్రౌన్ అయిన తర్వాత మా మమ్మీ దాంట్లో కొన్ని తీసి ఒక ప్లేట్లో పెడుతుంది గాయస్. ఇప్పుడు మిగిలిపోయిన ఆనియన్స్లో హోల్ గరం మసాలా వేయాలి. హోల్ గరం మసాలా అంతా వేసి ఒకసారి నీట్గా కలుపుకొని చికెన్ అంతా వేసేసుకోవాలి. చికెన్ వేసేటప్పుడు కొంచెం సౌండ్ వస్తుంది గాయస్, వాటర్ ఉంటాయి కదా దాంట్లో, అందుకని ఆయిల్ ఉంది అందుకని. చికెన్ వేసుకున్న తర్వాత ఒకసారి నీట్గా కలిపేయాలి గ్యాస్. ఇప్పుడు దీంట్లో కల్లుప్పు వేసుకోవాలి. కల్లుప్పు, 1 టీ స్పూన్ పసుపు వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు దాంట్లో లిడ్ పెట్టేసి కాసేపు లిడ్ పెట్టేసి మగ్గించుకోవాలి. గోంగూర ఉడికిన తర్వాత దాన్ని చల్లారబెట్టుకోవాలి. ఆల్రెడీ మేము చల్లారబెట్టుకున్నాం. ఇప్పుడు దాన్ని ఏం చేయాలో అక్కడే చెప్తాను. ఇప్పుడు దీన్ని మిక్సీ కొట్టుకోవాలి, గ్రైండ్ చేయాలి. దీంట్లో ఇప్పుడు 5-6 దాకా పచ్చిమిర్చి వేసుకోవాలి. ఇప్పుడు దీన్ని మిక్సీ ఈ గోంగూర అయితే ఇప్పుడు గ్రైండ్ చేసుకున్న తర్వాత గోరింటాకు లాగా అయిపోయింది. కానీ గోరింటాకు గోంగూర లిడ్ ఓపెన్ చేసుకున్న తర్వాత దాంట్లో అల్లం వెల్లుల్లి పేస్ట్ అయితే వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ తర్వాత మనం ముందు కట్ చేసుకున్న టమాటోని కూడా దీంట్లో వేసేసుకోవాలి. సన్నగా తరుక్కున్న టమాటోస్ కూడా వేసేయాలి. ఒకసారి దాన్ని బాగా మిక్స్ చేసుకొని మగ్గించుకోవాలి. మళ్ళీ లిడ్ పెట్టేసి దాన్ని మగ్గించుకోవాలి గైస్. టమాటో దాన్ని హై ఫ్లేమ్లో పెట్టుకొని మగ్గించుకోవాలి. వేరే స్టవ్ మీద మనం ఒక కడాయి పెట్టుకొని దాంట్లో వాటర్, అల్లం వెల్లుల్లి పేస్ట్ గ్యాస్ ఆన్ చేసుకొని అల్లం వెల్లుల్లి పేస్ట్, జీలకర్ర, నీళ్ళు పెట్టుకున్నాం కదా దాంట్లో అల్లం వెల్లుల్లి పేస్ట్, హోల్ బిర్యానీ మసాలా, కొద్దిగా నెయ్యి, కొద్దిగా సాల్ట్, కొత్తిమీర వేసి నీళ్ళు మరిగేంత వరకు ఉడికించుకోవాలి నీళ్ళు. ఇప్పుడు దీంట్లోకి కారం పొడి, ధనియా మసాలా, గరం మసాలా, ధనియా పౌడర్. ఇప్పుడు దీన్ని బాగా మిక్స్ చేసుకోవాలి. దీంట్లో ముక్కకి బాగా మసాలా పట్టిన తర్వాత దీంట్లో ఇప్పుడు గోంగూర మనం గ్రైండ్ చేసుకున్నాం కదా ఆ పేస్ట్ వేసుకోవాలి. దీంట్లో గ్రైండ్ చేసుకున్న గోంగూర పేస్ట్ వేసుకొని బాగా మిక్స్ చేయాలి. బాగా అంతా మిక్స్ అవ్వాలి. చికెన్ అయితే బాగా ఉడికింది. ఇప్పుడు దాంట్లో ఉడికించుకున్న రైస్ అయితే దీంట్లోకి వేసేసుకుందాం. రైస్ వేసుకోవాలి. దీంట్లో రైస్ వేసుకున్న తర్వాత మనం ఫస్ట్లో
ఆనియన్స్ సపరేట్గా తీసుకున్నాం కదా, అవైతే వేసేసుకొని కొత్తిమీర, ఫ్రైడ్ ఆనియన్స్, కొత్తిమీర, నెయ్యి, ఫుడ్ కలర్ కాకుండా పసుపు కొంచెం కలర్ కోసం వేసేది మమ్మీ. సో ఇప్పుడు దాన్ని దమ్ పెట్టేసుకుందాం. సో గైస్, ఇది ఇప్పుడు మనం 15 minutes దమ్ పెట్టేసుకుందాం. 15 minutes తర్వాత దాన్ని ఓపెన్ చేద్దాం. అంతవరకు ప్లీజ్ బీ వెయిట్. 15 minutes అయిపోయిన తర్వాత మన వేడి బిర్యానీ రెడీ. అదే పులావ్. ఫైనలీ వేడి పులావ్ రెడీ. ఇదైతే మా ఫైనల్ ప్లేటింగ్. ఓకే బాయ్. కరెక్ట్ 6